시청자 여러분 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙 정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 주결입니다. 먼저 헤드라인을 살펴보겠습니다. 티베트의 정신적 지도자 달라이 라마는 중도적 접근 방식이 티베트 문화 보존을 위한 현실적인 선택이라고 말했습니다. 달라이 라마는 남아프리카 공화국 프레데리크 벨림 데 클레르크 전 대통령 서거에 애도를 표했습니다. 달라이 라마는 대통령과 신임 장관 세 명에게 가상 친견을 했습니다. 대통령은 티베트 중앙정부의 네 개 부처 장관을 역임했습니다. 티베트 중앙정부는 정착민 및 농업협동조합 회의를 개최했습니다. 깔마 다둘은 법무국장 임시 대법원장을 역임했습니다. 티베트 대표단이 콥26 유엔 기후 정상회의에 참가했습니다. 상임전략위원회는 제1차 회의를 개최했습니다. 티베트 사무소 대표단이 책 출간, 티베트 이야기, 불교센터 방문 등 다양한 활동을 이었습니다. 17차 티베트 의회 2022년 3월 차기 회의가 시작합니다. 지난주 수요일 달라이 라마는 자비와 사랑에 대한 가상 강연을 가졌습니다. 그는 마음 훈련에 관한 고대 인도 지식과 현대 교육을 결합해야 할 필요성을 강조했습니다. 청중의 질문에 답하면서 달라이 라마는 중도적 접근 방식이 티베트의 문화를 보존하기 위한 현실적인 선택이라고 언급했습니다. I lost my own country, freedom, lot of destruction. But then, whether can overcome this problem, thinking, try my sort of approach regarding Tibet, middle way approach. Not so out of anger or Tibetan independence like that. So we should, Chinese also, human brothers, sisters, and traditionally Buddhist country. So nowadays, more and more Chinese now really showing interest about Buddhism. So, my middle way approach is we remain part of People's Republic of China. At the same time, our unique cultural heritage must preserve. And eventually that even millions of Chinese also get benefit. 이번 가상 강연 세션은 인도 국립재해관리공단에서 주관했습니다. 달라이 라마는 지난 금요일 고 전 남아프리카 공화국 대통령인 프레데리크 벨림 데 클레르크의 유가족에게 깊은 조의를 표했습니다. 그는 조문에서 고인은 사회의 평화와 화합을 위해 개인의 권리를 중시하고 부단히 노력한 원칙의 사람으로 기억했습니다. 지난주 금요일 대통령 펜파 츠링과 신임 장관 세 명이 티베트의 영적 지도자 달라이 라마를 가상으로 친견했습니다. 1시간에 걸친 가상 친견에서 달라이 라마는 티베트어와 문화 보존의 중요성과 연민과 같은 덕목을 바탕으로 이타적인 사회를 건설해야 할 필요성에 대해 강조했습니다. 달라이 라마는 저는 고대 인도 지식의 지혜를 바탕으로 세계 평화를 증진하기 위한 합심한 노력을 기울이고 있으며 모두가 이를 따르는 것이 중요합니다라고 대통령과 장관들에게 촉구했습니다. 대통령과 장관 세 명은 교육부 장관 달람 돌마, 보안부 장관 돌마 자리, 정보 및 국제관계부 장관 놀진 돌마가 달라이라마에게 각자의 포트폴리오와 실행할 정책에 대해 설명했습니다. 대통령은 달라이라마에게 감사를 표하면서 자신이 이끄는 정부가 그의 비전과 조언에 따라 행동하겠다고 약속했습니다. 이번 달라이라마와의 가상 친교는 올해 5월에 대통령으로 취임한 지 세 번째이자 지난주 수요일에 취임한 새 장관의 첫 번째 친교입니다. 지난 목요일 교육부, 보안부, 정보 및 국제관계부의 새로운 장관 세 명을 임명함에 따라 대통령은 내무부, 종교문화부, 금융부, 보건부 장관으로 즉시 효력을 발휘하는 추가 책임을 맡았습니다. 티베트 중앙정부 내무부는 제8회 농업협동조합 회의와 제14회 티베트 종착관 행정회의를 개최했습니다. 대통령은 티베트 중앙정부의 다른 고위 인사들과 함께 3일간의 티베트 종착촌 행정회의의 폐막식에 참석했습니다. 14년 만에 열린 농업협동조합 회의는 인도, 네팔, 부탄의 18개 농업 기반 티베트 종착촌과 인도의 15개 티베트인 협동조합이 참석했습니다. 소남 놀부 닥포 대법원의 퇴임 공식 발표에 이어 깔마 단둘은 법무부 장관이 지난주 월요일부터 대법원장 직무대행으로 취임했습니다. 사법 절차에 따르면 임시 대법원장은 두 명의 법무위원 중 더 높은 근속 기간을 가진 사람이 임명됩니다. 소남 놀부 닥포 전 대법원장은 망명 티베트 공동체 내에서 40년 동안 근무한 원로 고위 공직자입니다. 한 티베트 환경운동가 팀은 글래스코에서 열린 COP26 유엔 기후 정상회담에서 참여하여 티베트의 생태학적 중요성과 현재 티베트의 환경 문제를 강조했습니다. 대표팀은 지구 기후 시스템의 티베트의 역할에 대한 패널 토론을 조직하고 티베트 지구 기후 대화의 일부가 되어야 하는 이유를 설명했습니다. 그들은 중국의 티베트 점령이 어떻게 환경 위기를 악화시키고 있는지, 환경 파괴에 맞서기 위해 티베트 안팎의 활동가들이 취하고 있는 조치에 대해서도 논의했습니다. 강력한 COP26 티베트 팀과 함께 영국의 티베트 커뮤니티도 티베트에 대한 기후 정의를 요구하는 시민 행진에 참여했습니다. 티베트 중앙정부의 티베트 중국 문제를 담당하는 상설 전략위원회는 지난주 화요일 달람살라에서 3일 동안 첫 번째 회의를 개최했습니다. 대통령이 주재한 회의에서 새 위원회의 프로그램과 목표에 대한 심의했습니다. 상임 전략위원회는 내부 회의는 앞서 열렸지만 이번 회의는 위원 전원과 자문위원 전원이 참석하는 첫 번째 회의입니다. 상설 전략위원회는 제16대 카샤그가 이전의 티베트 중국 협상 태스크포스를 해산한 후에 설립되었습니다. 워싱턴, 모스크바, 런던 티베트 사무소 대표들이 책 출간, 문화센터 방문, 티베트 강연 등 다양한 행사에 참여했습니다. 모두프 체링 워싱턴 티베트 사무소 대표와 다시 둔두프 비서관은 지난주 일요일에 인도 커뮤니티의 디파발리 행사에 참석했습니다. 이 행사는 시리 디와리와 가골 대사가 이끄는 미국 힌두 연합이 주최했습니다. 워싱턴 티베트 사무소의 중국 연락관 출툼 가처는 지난주 토요일 저명한 중국 학자 후평의 책 출간에 참석했습니다. 후평의 새 책은 중국의 민주주의와 인구 통계학적 변화의 문제를 다룬 책입니다. 모스크바 티베트 사무소 명예 대표 델로 툴쿠 린포체는 다양한 불교 센터를 방문하여 발전 상황을 관람했습니다. 또한 린포체는 모스크바 불교 협회와 1990년대 후반에 최초의 불교 스투파가 세워진 로리크 박물관의 복합 단지를 방문했습니다. 런던 티베트 사무소와 영국 티베트 공동체는 글래스고 콥26 정상회담 기간 동안 네 명의 티베트 기후 연구자 및 옹호자들의 이야기를 들을 수 있는 기회를 제공하기 위한 영국의 티베트 학생 및 청소년을 대상으로 티베트 환경 및 기후 변화 소개라는 제목으로 강연을 주최했습니다. 연사에는 티베트 정책 연구소의 연구원 데첸 팔모, 티베트 워치의 수석 연구원 텐진 치기, 국제 티베트 네트워크의 연구 및 캠페인 보조위원 롭상 양초, 자유 티베트 학생 단체의 캠페인 책임자인 페마 돌마가 였습니다. 지난주 월요일 의회 사무국의 공식 발표에 따르면 17대 티베트 의회는 내년 3월 14일부터 3월 18일 5일간 2차 회의를 열고 3월 21일부터 3월 31일까지 열흘간 3차 회의를 개최할 예정이라고 발표했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.